นะครับ ชมบรรยากาศอยู่ป่าอยู่ดงลา มื้อนี้มานอนตั้งแคมป์พุ้น เปตั้งแต่พุ้น สี่ห้าอันครับ มาเบิด เขาบ่แบ่งเอามาอยู่บ่ รถไอ้พุ้น บ่ได้เลย บ่มี เขาบ่แบ่งเบิด คือเบิดไปเลย บ่ดอก เบิดคืนนะ สะแจ้งนี่ ปิดไว้ เขาว่าแบตเบิดเนี่ย คือซื้อนิคอน ครับ ทีมงานมากันสี่ห้าคน อันนั้นหัวหน้าครับ หัวหน้าหมู่ นั่งซิมของหวานครับ เพิ่นสิ แม่ทัพครับ แม่ทัพภาคที่ 1 แล้วเนี่ย นั่งกินอยู่ครับ กลางกองไฟ ทีมงานผู้หนึ่งไปอาบน้ำอยู่พุ้นครับผม ผมก็ลืมตาจังหวะ เดี๋ยวก็ลืมแบบผ้า ลืม โอ้ ครับ ครับ บรรยากาศเริ่มหนาวแล้วครับเดี๋ยวนี้ เดือนตุลา ใกล้สิเบิดแล้ว มื้อนี้วันที่เท่าไหร่ 2 ว่าโทรถาม อันนั้นก็ลืมโทรถามเลย แม่ทัพภาค 1 มัน เออ แม่ทัพภาค 1 แล้ว เจ้าหน่อยเขาก็สั่งยิงเขมรแล้ว ยิงอย่างเดียว ลูกปืนหลายแล้ววะ กองไฟ ผู้ใดย้านยุงก็อยู่ใกล้กองไฟ ผู้ใดบ่ย้านก็อยู่นำหมู่นี้ ไป นอนรอเวลา 3-4 ทุ่มเวลาจะกินย่าง 4 ทุ่ม มันเงียบแนวนี้ละ เนี่ย ครับ นั่นสิรอแหลมๆ มันบ่พอสิหลายก็ขุดหลาย โอ้ย แต่มันเขาบ่ เขาบ่ดังไฟยุง ยุง จังน้อยผมก็จิกตัวนี้เลยเด้ มาผูกจุ่มกันอยู่นี่กองไฟนี่ แล้วแต่พวกท่านดอก มันนั่นนะ เออ เหลือไปผูกกันก็ได้เหรอฮะ เอากองไฟยับมาทางโจรชัยฮะ ยับไปทางหัวหน้าพุ้น บ่ยาก ผมน่ะบ่ยาก ผมน่ะ